ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު ތިޔަ އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން. މިރޭގެ ޕްރޮގްރާމަށް ވެސް މަޢުލޫމާތު ދެއްވުމަށްޓަކާ ވަޑައި މި ތިއްބެވީ އަލްއުސްތާޛު މޫސާ ނިޒާރު، މޫސާ އަންވަރު، އައްޝައިޚް އިބްރާހިމް އަޙްމަދު އަދި އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. މިރޭވެސް އަޅުގަނޑުމެން ގެނެސްދޭނީ ޔޫސުފް ޢަލައިހިއްސަލާމުގެ ވާހަކަ ރޭ ނިމިފައިވާ ހިސާބުން ފެށިގެން. އަޅުގަނޑު މިރޭވެސް ޕްރޮގްރާމް ކުރިއަށް ގެންދެވުމަށް ދަންނަވާލާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލަށް. ޖަމީލް. އާދެ. ކުރިއަށް ވަޑައި. މިރޭ ޕްރޮގްރާމް ފެށުމަށް އަޅުގަނޑު ދަންނަވާލާނީ އިބްރާހިމް އަޙްމަދަށް. އާދެ، ރޭގަ އަޅުގަނޑުމެން ނުވަތަ ކުރީ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން އިޝާރަތްކޮށްފަ އޮންނާނީ ޔޫސުފްގެފާނުގެ ވާހަކައިން މި ޢަޒީޒުގެ އަނބިކަނބަލުންނާ ދެމެދުގަ އެ ހިނގާ ދިޔަ ވާހަކަޔަށް ފެށުމުގެ ބަޔަށް. އޭގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔަ އެއްކަމަކީ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އީމާންކަމުގެ ވަރުގަދަކަން. އަނެއްކަމަކީ، މިޞްރުގެ ޢަޒީޒްގެ އަނބިކަނބަލުން އެ ދަޢުވަތު ދެއްވީމާ، އޭނާގެ ސާހިބަށް ވަފާތެރިވުމާ، އެ ސާހިބުގެ އަމާނާތް އަދާކުރުމުގަ ދެމިހުންނެވި ގޮތުގެ ފުރިހަމަ މިސާލު އަޅުގަނޑުމެންނަށް މިތާގަ ފެނިގެން ދިޔަ. ޢަޒީޒް މިޞްރުގެ އަނބިކަނބަލުންގެ އެ ހިތްޕުޅުގަ އެ އުފެދުނު ލޯބީގެ އޮއެވަރާ ރާޅުބާނީ، އެ ހިތްޕުޅުގަ އުތުރި އޭގަ މި އެކަމަނާ ބެހިގެން ދިޔަ ގޮތާ، އަދި އެކަމަނާ ބޭނުންފުޅުވި ބާރުގެ ބޭނުންކޮށްގެން ވިޔަސް ޔޫސުފްގެފާނުގެ ފަރާތުން އެ ބޭނުންވާ ކަމެއް ޙާޞިލު ކުރަން އެއީ ގަދަކަމުން ކަމުގަ ވިޔަސް. މި ދޮރުތައް ލެއްޕުމުން އަޅުގަނޑުމެންނަށް އެ މާނަ އެބަ ދޭހަވޭ. އަދި އެކަމަނާގެ ހިތްޕުޅުގަ މި ޕްލޭނެއް އެކަށައެޅިފަ އޮތްކަން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް މިތާގަ ފާޅުވެ އެނގެން އެބަ ދޭ. އަދި ނަފްސުގެ އެދުން ހުށަހެޅުއްވި ގޮތް ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ރީތިކޮށް މިތާގަ އެބަ އެނގެން ދޭ. އެހެން ނަމަވެސް، ޔޫސުފް ޢަލައިހިއްސަލާމް އެކަމު މަނާވެ ވަޑައިގެންނެވި ރިވެތި ގޮތާ ވިސްނާ ދެއްވި ޢިބާރާތްތައް މީވެސް އަޅުގަނޑުމެން މިކަހަލަ ވަގުތެއްގަ ހަނދާން ކުރަން ޖެހޭނެ ކަމެއް. ދެން ކޮންމެ ގޮތެއްގަ ނަމަވެސް، ލޯބީގެ އޮއެވަރާ، އޭގެ ރާޅުބާނީއަށް، އޭގެ ޖާޒިބިއްޔަތާ، މި ކަންކަމުގެ ތެރެއަށް މި ޢަޒީޒްގެ އަނބިކަނބަލުންގެ ހިތްޕުޅުގަ އުފެދިގެން ދިޔަ ޝުޢޫރުތައް ޔޫސުފް ޢަލައިހިއްސަލާމަށް ހަމަޔަށް ހުށައެޅުއްވީމަ، އެކަމަނާ އެ ބޭނުންފުޅުވި އުއްމީދުތައް ޙާޞިލު ކޮށްދެވުމުގަ ޔޫސުފް ޢަލައިހިއްސަލާމް ފަސްޖެހިވަޑައިގެންނެވި ގޮތް އަޅުގަނޑުމެން ވާހަކައިގަ އިޝާރަތްކޮށްފަ ވާނީ. އާދެ، އެކަމަނާގެ ހުށައެޅުމަށް ޔޫސުފް ޢަލައިހިއްސަލާމް އިޖާބައެއް ނުދެއްވާ އެކަމުން މަނާވެވަޑައިގަތީ. އަދި އެކަމަނާގެ އަމުރަށް ނުކިޔަމަންތެރިވުމުގަ ދެމިހުންނެވި. މާނައަކީ އެކަމަނާ އެ ގޮވާލެއްވި އަމުރަށް ނުކިޔަމަންތެރިވުމުގަ ދެމިހުންނެވި އެކަމަނާގެ ލޯބީގެ މައްޗަށް ލަދުވެތިކަން އިސްކުރެއްވި ހަގީގަތުގަ. މީވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ނުކްތާއެއް. މި ލަދުވެތިކަމުގެ ސިފަ ލިބިވަޑައިގަތުމުގެ ސަބަބުން ހަގީގަތުގަ ޔޫސުފް ޢަލައިހިއްސަލާމަށް މި ކަމަނާގެ މި އެދުމުގެ މައްޗަށް ގަދަވެވަޑައިގަތުމުގެ ޝުޢޫރުތައް އުފެދިގެން ދިޔުމުގެ އެއް ސަބަބެއް ކަމުގަ ވެގެން ދިޔަ. އަޅުގަނޑުމެން ކުރިން އިޝާރަތް ކުރި ސަބަބުތަކުގެ އިތުރަށް އަދި އެ ކަމަނާގެ ހިތުގައި އޮތް ޝަހުވަތްތެރިކަމަށް ހެއްލިވަޑައި ނުގަންނަވާ އެކަލޭގެފާނު ﷲ ތަޢާލާގެ ޙަޟްރަތުން ބިރުވެތިވެ ވަޑައިގަތީ ނުވަތަ ﷲ ތަޢާލާ އެކަލޭގެފާނަށް ދެއްވި ބިރުވެތިކަމުގެ ޝުޢޫރުތަކުގެ ސަބަބުން އެކަމުން މަނާވެވަޑައިގަތީ. މި ކަންކަން އެކަލޭގެފާނަށް މި ލިބިވަޑައިގަތީމަ، އެކަމަނާގެ ގޮވާލެއްވުމަށް އިޖާބަ ނުދެއްވާ ދޫކޮށްލެއްވި. އަންވަރު. އަދި އެކަމަނާގެ މި ބައެއް ގޮވާލެވުންތައް އަޅުގަނޑު ހިތަށް އަރާ މިތަނުން ކޮންމެވެސް ވަރަކަށް މި ބަޔާންކޮށްލުމަކީ އެންމެ ރަނގަޅު ކަމެކޭ. އެގޮތުން އެކަމަނާ ނަފްސު ޔޫސުފްފާނަށް ހުށަހަޅުއްވަމުން ވިދާޅުވި، މި ބަގީޗާގަ މިހާރު ވަނީ އަލިފާން ރޯވެފައި، އެ ބަގީޗާގެ ހުރި އަލިފާންގަނޑު ނިވާލަދެއްވަން ވަޑައިގަންނަވާށޭ. އެކަލޭފާނު އޭގެ ޖަވާބު ވިދާޅުވި، ތިމަންކަލޭފާނު އެގޮތަށް މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، އެ އަލިފާނުގަ އަނދައިގެންދާނީ ތިމަންކަލޭގެފާނޭ. އަދިވެސް އެކަމަނާގެ ނަފްސު ހުށަހަޅުއްވަމުން ވިދާޅުވި، ބަގީޗާ މިހާރު ވަނީ ފެންބޮވައިގެންފައި. އެ ބަގީޗާ ފެންދެއްވުމަށްޓަކާ ވަޑައިގަންނަވާށޭ. އެހިނދުގަ އެކަލޭފާނު ވިދާޅުވި، އެ ބަގީޗާގެ ތަޅުދަނޑި އޮތް މީހެކޭ އެ ބަގީޗާއަށް ފެންދިނުން އެންމެ ހައްގުކަން ބޮޑުވެގެން ވަނީ. އާދެ، މިފަދަ ގޮތަކަށް އެކަލޭފާނުގެ ހިތްޕުޅުގަ އެކަމަނާ މެދު ޝައުގުވެރިކަން އުފެދޭނެ ތަފާތު ގޮތްގޮތަށް އެކަމަނާ ހުށަހެޅުއްވި. އަދި އެއްފަހަރު ވިދާޅުވި، ކަލޭފާނު ވަޑައިގަންނަވާ ތިމަންކަމަނާގެ ހިތަށް ހަމަޖެހުމެއް ހޯއްދަވާ ދެއްވަން. ބުނީމަ އެކަލޭފާނު ވިދާޅުވި، ތިގޮތަށް ތިމަންނަ މި ކަންތައްތައް ކޮށްފި ކަމުގަ ވާނަމަ، ގިޔާމަތް ދުވަހުގަ ތިމަންނަޔަކަށް ސަލާމަތެއް ނެތޭ، މިންޖުވުމެއް ނެތޭ. އާދެ، މި ވާހަކައަކީ މި އިބުނު ޢައްބާސްގެ އަރިހުން އިސްޙާޤް ބުނު ޔަސާރް ރިވާކުރައްވާފައިވާ ރިވާޔަތްތަކުގެ ތެރެއިން ބައެއް ރިވާޔަތްތައް އަޅުގަނޑު މިތަނުގަ މި ހުށަހަޅައިދިނީ. ނިޒާރު. އާދެ، މި އަޅުގަނޑުމެން ރޭގަ އައިސްފައިވާ ހިސާބަށް ބަލާއިރުގަ މިހާރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ޔޫސުފް ޢަލައިހިއްސަލާމަށް ޢަޒީޒް މިޞްރުގެ އަނބިކަނބަލުން މި ކުރިމަތި ކުރަމުންދިޔަ އުނދަގޫތަކުގެ ވާހަކަ. އަދި އަޅުގަނޑުމެން އެނގޭނެ މި މައްސަލާގަ އުފެދިގެން މިއުޅެނީ ދެފަރާތުގަ ވެސް، އަދި ޚާއްޞަކޮށް ޢަޒީޒްގެ އަނބިކަނބަލުންގެ ފަރާތުން ޔޫސުފްގެފާނަށް އެދުންތަކެއް ހުށައެޅުމުގެ މައްސަލަ މިދަނީ. މިކަން ބަޔާންކުރައްވާ ކީރިތި ޤުރުއާނުގަ ޔޫސުފް ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފައިވާ އާޔަތެއް އަޅުގަނޑުމެން ރޭގަ ވާނީ ދަންނަވާދީފަ. އެހެންނަމަވެސް، މި އާޔަތުގަ ހިމެނޭ ވަރަށް މުހިއްމު ނުކުތާތަކެއްގެ މައްޗަށް އަޅުގަނޑުމެން އަލިއަޅުވާލަން ޖެހޭ ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންވީމަ އެ ނުކުތާތަކުގެ މައްޗަށް ކޮންމެސް އެއްޗެއް ދަންނަވާލަން އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ނިޒާރު، އެ އާޔަތް ގެނެސްދެއްވަންވީނުންތޯ؟ އާދެ، އެއީ ޔޫސުފް ސޫރަތުގެ 24 ވަނަ އާޔަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޔަތުގަ ވަޙީކުރައްވަނީ، ولقد همت به وهم بها لولا أن رأى برهان ربه كذلك لنصرف عنه السوء والفحشاء إنه من عبادنا المخلصين. މި އާޔަތުގެ މާނަޔަކީ، އަދި ހަމަ ކަށަވަރުން އެދުމާ އެކު އެކަލޭގެފާނަށް ކުރިމަތިލިއެ. އަދި އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ދަލީލު ފެނިވަޑައި ނުގެންނެވި ނަމަ، އެކަލޭގެފާނުގެ ހިތްޕުޅުވެސް އެކަލޭގެ ފަރާތަށް ލެނބުނީހޭ. އެފަދައިން އެ ދަލީލު ދެއްކެވީ ތިމަންރަސްކަލާނގެ އެކަލޭގެފާނުގެ ކިބައިން ނުބައި ޢަމަލާ ހުތުރުކަންބޮޑު ފާފަ ދުރުކުރެއްވުމަށްޓަކައި. ހަމަކަށަވަރުން އެކަލޭގެފާނު ވަނީ ތިމަންރަސްކަލާނގެ ޚިޔާރު ކުރެއްވި އަޅުންގެ ތެރެއިން. އާދެ، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފައިވާ ވާހަކަތަކަށް ބަލާއިރުގަ، މިޞްރުގެ ވަޒީރުގެ އަނބިކަނބަލުން ޔޫސުފްގެފާނަށް އެ ހުށައެޅުއްވި ކަންތައްތަކަށް އެކަލޭގެފާނު މަނާވެގެން ސަބަބު އަޅުގަނޑުމެންނަށް މިތާގަ އެބަ އެނގޭ. މިތާގަ ބޭނުންކުރައްވާފައިވާ ލަފުޒަށް ނުވަތަ ކަލިމަޔަށް މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާފައިވާ ކަލިމަ އަޅުގަނޑުމެން މިތާގަ ފާހަގަކުރަން ބޭނުންވަނީ. އެ އާޔަތް ފައްޓަވަމުން ވަޙީކުރައްވަނީ، ولقد همت به. އަދި މިތާގަ މި ދެން އެއަށްފަހުގަ އަނެއްކާ وهم بها މިގޮތަށް އެބަ ގެންނަވާފަވޭ. މި ދެ ލަފްޒަށް ބަލާއިރުގަ މި ހައްމަ ޢަރަބި ބަހުގަ މި މާނަކޮށްފައިވާ ގޮތް އަޅުގަނޑުމެން އެބަޖެހޭ ކުޑަކޮށް ބަލާލަން. ސަބަބަކީ މީހެއްގެ ހިތުގަ އެހެން މީހަކާ ދޭތެރޭގަ އެދުންވެރިކަމެއް އުފެދިގެން އައުން ނުވަތަ އެހެން މީހަކާ ދޭތެރޭގަ މެދުގަ ނުބައި ކަމެއް ކުރުމުގެ އިޙްސާސް ތިމާގެ ހިތުގަ އުފެދިގެން ދާ ދިޔުމަށް މި ކިޔަނީ ޢަރަބި ބަހުގަ ހައްމެ. އަދި މީގެ ޢާއްމު މާނަޔަށް ބަލާއިރުގަ ހައްމުގެ އެއް މާނަޔަކީ އެއީ ނުބައި ކަމެއް ކުރުމަށް ކައިރިއަށް ދެވުން އެއީ. އެކަމެއް ކުރުމެއް ނޫން، އެކަމެއް ކުރުމުގެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ އެއީ ނުބައި ކަމެއް ކުރުމަށް ތިމާގެ ހިތުގަ ނުވަތަ ސިކުނޑީގަ އޭގެ އިޙްސާސްތައް އުފެދިގެން ދިޔުމޭ. ދެން މީގަ ހައްމުގެ ދެގޮތެއް ނުވަތަ ދެ ބައެއް ޢިލްމުވެރިން އެބަ ގެންގުޅުއްވާ ދެ ވައްތަރަކަށް މިގޮތަށް އެ އިޙްސާސް އަޅުގަނޑުމެން އިންސާނުންގެ ސިކުނޑީގަ އުފެދިގެން ދާނެ ކަމަށް. އޭގެ ވައްތަރުގެ ގޮތުން އިންސާނާ އެކަމުގެ ސަބަބުން ފާފަވެރިވުމާ ނުވުން ވެސް ބިނާވެފަ މި އޮންނަނީ. އެހެން މީގެ ތެރެއިން އެއްގޮތަކީ އޭނަ އެ އިޙްސާސް އަމިއްލައަށް އުފައްދާ، އަދި އެ އިޙްސާސާ ޝުޢޫރާ އެއްގޮތަށް އެކަން ކުރުމުގެ ޢަޒުމް ކަނޑައަޅާ، އެކަން ކުރުމަށް މަގުފަހިވާ ކަހަލަ ކަންތައްތަކެއް ހިންގުން. އެހެން މި އާޔަތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ޔޫސުފްގެފާނަށް ވަޒީރުގެ އަނބިކަނބަލުން އެ ހުށައެޅުއްވި ހުށައެޅުއްވުން އައީ އެކަމަނާގެ ހިތުގަ ފުރަތަމަ އެ އިޙްސާސްތައް އުތުރި އަރައިގަތުމަށްފަހުގަ. ދެން އެކަމަނާ މަސައްކަތް ކުރެއްވި ޔޫސުފްގެފާނު އެކަމަނާގެ އެ އެދުންތަކާ އެކުގަ އެއްގޮތަށް ޢަމަލު ކުރެއްވޭތޯ ބެއްލެވުމަށް. އެކަން އަޅުގަނޑުމެންނަށް އެނގޭ ސަބަބަކީ އަޅުގަނޑުމެންނަށް އެ ކުރީގެ އާޔަތްތައް ބަލާއިރުގަ އެބަ އެނގޭ އެކަމަނާ އެގޮތަށް ޔޫސުފްގެފާނަށް ދެންނެވުމަށްފަހުގަ އެ ކޮޓަރީގެ ދޮރު ލެއްޕި ކަމަށް އެބަ އާދޭ. މިއިން ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަމަނާ އެ ގޮތަށް ކުރެއްވި އިޙްސާސްތަކާ އެއްގޮތަށް އެކަމުގެ ޢަޒުމުގަ ހުންނަވައިގެން އެކަން ފަހިކުރުމަށް ކުރެއްވި މަސައްކަތެއް ކަމަށް ދަލީލު ކުރޭ. އެހެންވީމަ މީގެ ސަބަބުން އާދެ، އަޅުގަނޑުމެން ޢާއްމުކޮށް އިންސާނެއްގެ ޢަމަލުތަކަށް ބަލާ ކަމަށް ވަންޏާ މިފަދަ ޝުޢޫރެއް އޭނަގެ ހިތުގަ އުފެދުނު ކަމުގައި ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އޭނައަށް ޢަޒާބު ދެއްވާނެ ކަމެއް ނޫނީ، އެކަން އޭނަގެ މައްޗަށް ކުށެއް ކަމުގަ ލިޔުއްވާނެ ކަމެއް. ފާފައެއް އެ ކުރެވެނީ. އެކަމަކު މިއާ ޚިލާފަށް ޢާއްމުކޮށް އަޅުގަނޑުމެން މި އުޅޭ އުޅުމުގަ އަޅުގަނޑުމެންނަށް ނުބައި ކަމެއް ކުރުމުގެ އިޙްސާސް ހިތުގަ އުފެދިގެން ދިޔަ ކަމުގައި ވިޔަސް، އެކަމެއް ކުރުމަށް އެއްވެސް ޢަޒުމެއް ނެތި އޭނަގެ އިޚްތިޔާރެއް އެކަމުގެ ތެރޭގަ އޮތްކަން ފެންނަ ކަހަލަ ކަމެއް ނެތްކަމަށް ވަންޏާ، މިދެންނެވި އެކަމެއް ކުރުމުގެ ޝައުގު އޮތްކަމުގެ ހެއްކެއް ފެންނަން ނެތްކަމަށް ވަންޏާ، އެފަދަ ކަމެއްގެ ކުށެއް އަޅުގަނޑުމެންގެ މައްޗަށް ﷲ ނުލިޔުއްވާނެ. އެއީ އަޅުގަނޑުމެންނަށް މި އެކަމުގެ މި ފާފަވެރިވާނެ ކަމެއް ނޫން. މިކަމުގެ ދަލީލުތައް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން ވަރަށް ރަނގަޅަށް ފެންނަން އެބަހުރި. އަދި ރަސޫލާގެ ޙަދީޘުން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. ދެން މި ޙަދީޘްތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ފެންނަން އެއް ޙަދީޘަކީ، އަބޫ ހުރައިރާގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘެއް. މާތް ރަސޫލާ ޙަދީޘް ކުރައްވަނީ، إن الله تجاوز لأمتي عما أحدثت به أنفسها ما لم تتكلم به أو تعمل به. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ މައްޗަށް ވަނީ އެމީހުންގެ ނަފްސުތަކަށް ކުރެވޭ މިފަދަ ކަންތައްތައް ލުއިކޮށްދެއްވާ ނުވަތަ ދުރުކޮށްދެއްވާފައި. އަދި އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން އުއްމަތުގެ އެއްވެސް މީހެއްގެ ހިތުގަ މިފަދަ ބޭއިޚްތިޔާރުގަ އުފެދޭ ޝުޢޫރުތައް، ނުބައިކަމެއް ކުރުމުގެ އިޙްސާސްތައް އުފެދިއްޖެ ކަމުގަ ވަންޏާ އެއީ އެމީހުންނަށް ނުބައިކަމެއް ގޮތުގަ ލިޔުއްވޭނެ ކަމެއް ނޫންކަމަށް ރަސޫލާ އަންގަވާ. ما لم تتكلم به، އެފަދަ އިޙްސާސަކާ އެއްގޮތަށް ވާހަކަ ނުދައްކާ ކަމުގަ ވަނީނަމަ، އަދި އެއާ އެއްގޮތަށް ޢަމަލު ވެސް ނުކުރާ ކަމުގަ ވަނީނަމަ. މީ އަޅުގަނޑުމެން މިތަނުގަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެހެން ޔޫސުފްގެފާނު ބެހޭގޮތުން ވެސް އެ އާޔަތުގަ އެބަ އާދޭ، وهم بها. އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ވެސް އެ މި މިސުރުގެ އެ ވަޒީރުގެ އަނބިކަނބަލުން ހުށަހެޅު ހުށަހެޅުމާ ތެރޭގަ ކޮންމެސް ވަރެއްގެ އިޙްސާސެއް އުފެދިގެން ދިޔަ ކަމަށް މިތަނުގަ މި އާޔަތުން އެބަ ދަލީލު ކުރޭ. އެކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ އާޔަތުން ވެސް އެނގެން ހިނގައްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ވަނީ އެކަމުން ރައްކާތެރިވުމުގެ ގޮތްތައް ދައްކަވާފަ އެ ވަގުތުން ފެށިގެން. ﷲ ގެ ހަނދުމަފުޅު ކުރެވުމާ އަދި އެކަލާނގެ، އެކަލޭގެފާނު އެކަމުން މިންޖު ކުރެވުމާ ސަލާމަތް ކުރެވުމުގެ ގޮތްތަކެއް އެކަލޭގެފާނު ވަނީ މި ގެނެސް ދެއްވާފަ ނޫނީ އެކަމުން ފަހިކޮށް ދެއްވާފަ. އެހެންވުމުގެ ސަބަބުން އެ ނުބައި މި ކަމުން އެކަލޭގެފާނު ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަބްދުލްޢަޒީޒް. ސަލާމަތް ކުރައްވާ. އާދެ، މޫސާ އެ ދެއްކި ވާހަކައެއް އަޅުގަނޑު ވެސް ދަލީލެއް އިތުރު ކޮށްލާނަން. އަބޫ ހުރައިރާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާ ކުރައްވާފައިވާ ޙަދީޘެއް، ޤުދުސީ ޙަދީޘެއް. ޤުދުސީ ޙަދީޘަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އޭގެ މާނަ އައިސްފައިވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢިބާރާތް އޭގަ އެކުލެވިގެންވާ ޙަދީޘްތަކަށް މި ކިޔަނީ ޤުދުސީ ޙަދީޘެއް. އާދެ، އޭގެ ޙަދީޘެއްގަ އައިސް މި އޮންނަނީ، إذا هم عبدي بحسنة فاكتبوها له حسنة، فإن عملها فاكتبوها له بعشر أمثالها، فإن هم بسيئة فلم يعملها فاكتبوها حسنة، فإنما تركها من جرائي، فإن عملها فاكتبوها بمثلها. މި ޙަދީޘްފުޅުގެ މާނަޔަކީ، ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ތިމަންގެ އަޅު މި ރަނގަޅު ކަމެއް ކުރުމަށް ހިތުލާފި ކަމަށް ވަނީވިއްޔާ، އެ މަލާއިކަތުންނަށް އަންގަވާ ވާހަކަ މި އޮންނަނީ، އެ ހެޔޮކަމެއްގެ ގޮތުގަ ލިޔުއްވާށޭ. ހިތުލާފި ކަމުގަ ވަނީ. އެކަން ކޮށްފި ކަމުގަ ވަނީވިއްޔާ 10 ހެޔޮކަން ލިޔުއްވާށޭ. އަދި ނުބައިކަމެއް ހިތުލާފި ކަމުގަ ވަނީވިއްޔާ، އެކަން ނުކުރާ ކަމުގަ ވަނީވިއްޔާ، އެޔަށް ހެޔޮކަމެއް ލިޔުއްވާށޭ. އެކަމެއް އެމީހަކު އެ ދޫކޮށްލީ ތިމަން ﷲ އަށް ބިރުވެތި ވުމުގެ ސަބަބުން ނުވަތަ ތިމަން ﷲ އަށްޓަކައި އެކަން ކޮށްފި ކަމަށް ވަނީވިއްޔާ، އެ ކުރި ކަމެއް އެންމެ ކަމެއް ލިޔުއްވާށޭ. އަދި ހަމަ މިއާ އެކުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާ، ޤިޔާމަތް ދުވަހުން ޢަރުޝީގެ ހިޔަލުގަ ހަތް ބަޔަކު ތިއްބަވާނެ. އޭގެ ތެރެއިން އެއް ބައެއް ކަމުގަ ބަޔާން ކުރައްވާފަ ވަނީ ރީތި އަންހެނަކު. އޭނަ އެމީހަކަށް ޒިނޭގެ ދަޢުވަތު ދިނުމަށްފަހުގަ، ޒިނޭ ކުރަން ގޮވާލެވުމަށްފަހުގަ، އެކަން ﷲ އަށްޓަކާ ދޫކޮށްލާ ދުރުވެގަންފި މީހަކު އެ ޢަރުޝީގެ ހިޔަލުގަ ހިމެނިގެން ދޭ. އެހެންވީމަ، މި ޙަދީޘްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ، މީހަކު ކަމެއް ކުރަން އަދި ނުބައިކަމެއް ކުރަން ހިތުލުމަކުން އެޔަކުން އަދި ފާފައެއް ނުލިބޭ. އެކަން ނުކޮށް ދޫކޮށްލާފިޔާ ސަވާބުވެސް ލިބޭ. މި ވާހަކަ އަޅުގަނޑުމެން މި ހިސާބަށް އައިރު، އަޅުގަނޑު ހަމަ އަދި ޒިކުރުކޮށްލަން ބޭނުން އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް މިކަހަލަ ޙާދިސާތަކެއް ނުވަތަ މިކަހަލަ ދެ ޙާދިސާއެއް އެކަލޭގެފާނަށް ވެސް ކުރިމަތިވި. މިނޫނަސް ހަމަ އެ ނުބައިކަމެއް ކުރުމަށް ނުވަތަ ކުރެވުމަށް އެކަލޭގެފާނު ހީފުޅު ކުރެއްވި ނުވަތަ ނިޔަތް ގަނެގެން އެކަލޭގެފާނު ތަނަކަށް ނުކުމެ ވަޑައިގެންނެވި. އެއީ، އެދުވަހުވެސް އެކަލޭގެފާނު އެކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރި ކުރެއްވި. އޭގެ އެއްތަނެއްގެ ގޮތުގަ މި ބަޔާންކޮށްފަ ޢިލްމުވެރިން މި އޮންނަނީ، އެކަލޭގެފާނު ބޮޑުބޭބޭފުޅު އެމީހުންގެ ޢީދަކަށް އެ ބުދުތަކުގެ ކައިރިއަށް ދިޔުމަށް މަޖުބޫރު ކުރުމުން އެކަލޭގެފާނު އެތަނަށް ވަޑައިގެންނެވި. އެކަލޭގެފާނު ވަޑައިގެން އެތަނުން ބުދަކާ ގާތްވި ވަގުތު ހުދު މީހަކު އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި މުޙައްމަދުގެފާނޭ ފަހަތަށް ދާށޭ، ފަހަތަށް ދާށޭ، ދުރަށް ދާށޭ. މިތަނުން، މި ވާހަކައިން އަޅުގަނޑުމެންނަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިކޮށް ބުރުހާނެއް މި ފެނުނީ. ފެނިވަޑައިގެންނެވި. ހަމަ އެގޮތަށް ޔޫސުފް ޢަލައިހިއްސަލާމް ވެސް އެކަލޭގެފާނު ނުބައިކަމަކަށް ނިޔަތް ގަނެވުނު ވަގުތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބުރުހާނެއް ފެނި އެކަލޭގެފާނު އެތަނުން އެ މަޤާމަކުން ނުވަތަ އެކަމަކުން ދުރުކުރެއްވި. އެހެންވީމަ މީ އަދި ނަބީ ބޭކަލެއް ކަމުގައި ވިޔަސް، މި ނަބީކަން ލިބުމުގެ ކުރިންނޭ ޔޫސުފް ޢަލައިހިއްސަލާމަށް މިކަމެއް ދިމާވި. މުޙައްމަދުގެފާނަށް އެކަމެއް ދިމާވި ނަބީކަން ލިބުމުގެ ކުރިންނޭ. އެހެންވީމަ މިއަކީ އެކަލޭގެފާނުންގެ ނަބީކަމަށް ބައެއް ބޭފުޅުން އެ ބުނާ ކަހަލަ ހުތުރެއްވެސް އަރާ ކަހަލަ ވާހަކައެއް ނޫނޭ މިއަކީ. އިބްރާހީމް. އާދެ، މިހާރު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ ސޫރަތު ޔޫސުފްގެ 24 ވަނަ އާޔަތުގެ މައްޗަށް މި ބެލެވެނީ. وَلَقَدْ هَمَّتْ بِهِ وَهَمَّ بِهَا لَوْلَا أَنْ رَأَىٰ بُرْهَانَ رَبِّهِ. މި އާޔަތާ މެދު ވާހަކަ ދައްކަވަމުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއްވެސް ޙާލެއްގަ ޔޫސުފް ޢަލައިހިއްސަލާމަށް މި ޒިނޭގެ ތުހުމަތު ކޮށްގެން ނުވާނެ އަޅުގަނޑުމެން. އެއީ އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. އެކަލޭގެފާނު އެކަންކަމުން ވަނީ އެއްކިބާވެ ރައްކާތެރިވެގެންނޭ. އަދި މި ވާހަކައަށް އިޝާރަތް ކުރައްވާ އިބްނު ޖަރީރާ އަދި އިބްނު ކަސީރު ލިޔުއްވާފަ އޮންނަނީ، އެއްވެސް ޙާލެއްގަ، އެއްވެސް އިރެއްގަ އެކަމަނާ އެއްކޮށް އެ ހިނދުކޮޅުގަ ވެސް ޔޫސުފް ޢަލައިހިއްސަލާމް މި ފާޙިޝް ޢަމަލެއް ކުރެއްވުމަކަށް އެދިވަޑައެއް ނުގަންނަވައޭ، އަދި ހިތްޕުޅަކަށް ވެސް އެކަން ނުގެންނަވައޭ، ފިކުރުފުޅަކަށް ވެސް އެކަމެއް ނުގެންނަވައޭ. އެއީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މި لَوْلَا أَنْ رَأَىٰ بُرْهَانَ رَبِّهِ އެއިން އެ ދޭހަކޮށްދެނީ އެ ވާހަކަތަކެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޚިޔާލުގަ އެކަން އެގޮތަށް ގެނެސްގެން ނުވާނެ. ދެން މިއާ ގުޅިގެން ހަމަ މި އިންސާނީ ޠަބީޢަތުގެ މައްޗަށް ބަލާލާ ވާހަކަ ދައްކާއިރު، މީހެއްގެ ހިތަށް މި ޙަރާންކަމެއް ކުރުމުގެ މި ވާހަކަ ވަނުން އެއީކީ ޢައިބެއް ނޫނޭ. އެކަމަކު ޢައިބަކީ އެކަން ކުރުމޭ ހަގީގަތުގަ. އެހެންވެ، މީހެއްގެ ހިތަށް އެ ޚިޔާލު އައުން އެއީ ޢައިބެއް ނޫނޭ. އެ ޚިޔާލު އައުމަށް ފަހުގަ އެއިން ރައްކާތެރިވެ ގަތުން އެއީ ހަގީގަތުގަ މުހިއްމު ކަމަކީ. އެހެންވީމަ، ހަގީގަތުގަ ނުކުޅެދޭ މީހަކީ އޭނާގެ ހަވާ ނަފްސުގެ މައްޗަށް އެމީހާ ނުކުޅެދޭ މީހާއޭ. މާނައަކީ ހަވާ ނަފްސުގެ އެދުންތައް އޭނާ ކުރިމަތިވާ ހިނދު އެ އެދުންތަކަށް އޭނާ ބޯލަނބާލައިފިއްޔާ، އެއީ އެ ހަގީގީ ނުކުޅެދޭ މީހަކީ. އެހެން އެކަމަށް މި ވިސްނަން ޖެހޭނެ. ދެން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން ސާބިތުވެ އެނގޭ ގޮތުގަ އިންސާނާގެ ހިތުގަ އުފެދޭ އެންމެ ވަރުގަދަ މި ލޯތްބަކީ ޝަހުވާނީ އެދުމުގެ ލޯބި. އެއީ މުސްލިމުން ވިޔަސް އަދި ޣައިރު މުސްލިމުން ވިޔަސް އެހެން މީހުން ކަމަށް ވިޔަސް އެމީހުންގެ ހިތުގަ ވެސް ހަމަ އުފެދިގެން ދާނެ ލޯތްބެކޭ. އިންސާނެއް ކަމަށް ވަންޏާ އެ އުފެދިގެން ދާނެ. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، زُيِّنَ لِلنَّاسِ حُبُّ الشَّهَوَاتِ مِنَ النِّسَاءِ وَالْبَنِينَ. އެހެންވީމަ މީ ސޫރަތު އާލު ޢިމްރާނުގެ 14 ވަނަ އާޔަތް. މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެބަ މި ދަލީލް ކުރޭ، އިންސާނާގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ އޭނަ ޒީނަތްތެރި އެއްޗެއް ގޮތުގަ މި ޝަހުވާނީ ލޯބި ވެގެން ދިޔަކަމާ، ދަރިންނަށްޓަކާ އުފެދޭ ލޯބި ވެގެން ދިޔަކަން. އެހެންވީމަ، މި ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް މި ދިމާއަށްވެސް މި އެބަ އިޝާރާތެއް ލިބެޔޭ. އިންސާނަކަށް މި ލޯތްބާ ދިމާއަށް ދިޔުމުގެ ޝުޢޫރު އިންސާނެއްގެ ހައިސިއްޔަތުން އުފެދިގެން ދާނެކަން. ދެން މި ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް މި އެނގޭ ކަމަކީ، އިންސާނަކު މިކަހަލަ ކަންތައްތަކުން ސަލާމަތްވުން މި އޮންނަނީ އޭނާގެ އަމިއްލަ ނަފްސު އެ ޝަހުވާނީ އެދުންތަކުން ކޮންޓްރޯލް ކުރުމަށް މަސައްކަތްކޮށްގެންކަން. އެއީ މި ސޫރަތުގެ އަދި ފަހަތުކޮޅުން އަޅުގަނޑުމެންނަށް އެ ވާހަކަތަކާ ދިމާއަށް ދެވޭ ވާހަކަތައް އަންނާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި އާޔަތްތަކުން އެބަ ދޭހަކޮށްދޭ، އިންސާނެއްގެ ހިތުގަ މި ޝުޢޫރުތައް އުފެދިއްޖެއްޔާ، ދެން އޭނާގެ ނަފްސު ކޮންޓްރޯލް ކުރުން އުނދަގޫކަމާ، އެގޮތަށް ކޮންޓްރޯލް ކުރެވިއްޖެޔާ ހަގީގަތުގަ އޭނައަކީ ވަރަށް ކުޅަދާނަ މީހެއްކަން. ދެން މިތާގަ އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ ޢިލްމުވެރިން ބައެއް ލަފާކޮށްފަ އެބަ ވިދާޅުވޭ އޭރުގަ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ޢުމުރުފުޅަކީ ކިހާވަރެއްކަމާ، އަދި މިޞްރުގެ ޢަޒީޒްގެ އަނބިކަނބަލުންގެ ޢުމުރުފުޅަކީ ކިހާވަރެއްކަން. ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ޢުމުރުފުޅުން ގާތްގަނޑަކަށް 26 އަހަރު ކަމަށް، އަދި މިޞްރުގެ ޢަޒީޒްގެ އަނބިކަނބަލުންގެ ޢުމުރުފުޅުން 36 އަހަރު ކަމަށް މި ރިވާޔަތްތަކުގަ އަންނަނީ. އޭގެ މާނައަކީ މި ކަހަލަ ޙާލަތެއްގަ މި އެހެން ގޮވާލެވިއްޖެއްޔާ، ފަހަރެއްގަ ހަމަ މީހަކަށް އާދައިގެ އިންސާނެއްކަމަށް ވެއްޖެއްޔާ އެ މީހަކަށް އެ ދިމާއަށް ދިއުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެކޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ ހަގީގަތުގަ އާދައިގެ އިންސާނެއް ނޫން. މާތް ﷲ ފޮނުއްވި ނަބީ ބޭކަލެއްގެ ވާހަކަ އަދި ނަބީކަމާގެ ނުފޮނުއްވި ކަމުގަ ވިޔަސް، އެ ބޭބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާނީ އެކަންކަމުން ބަރީއަ ކުރައްވާ، ރައްކާތެރި ކުރައްވާފަ. ނިޒާރު. އަދި މިހާރު މި އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ ނުކުތާ ބެހޭ ގޮތުން ހަމަ އިންސާނީ ޠަބީޢަތުގަ މިކަންކަން ހިނގާފާނެ ކަމުގެ ވަރަށް ގިނަ މިސާލުތައް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ކީރިތި ޤުރުއާނުން، ރަސޫލާގެ ޙަދީޘުން އަދި ޢާންމު ދިރިއުޅުމުގަވެސް އަޅުގަނޑުމެންނަށް މިކަހަލަ މިސާލުތައް ފެންނަން އެބަހުރި. މިހާރު މިގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް އެންމެންނަށްވެސް އިޙްސާސް ކުރެވޭ ކަހަލަ މިސާލެއް އަޅުގަނޑު ދަންނަވާލަން މަސައްކަތް ކުރާނަން. އާދެ، މި ވަރަށް ހޫނުގަދަ ދުވަހެއްގަ މި ރޯދަ ހިފައިގެން ހުންނަ މީހަކަށް ފިނި ފެންތައްޓެއް ފެނުނީމަ، އޭނަ އެ ފެންތަށި، އެ ފެންފޮދެއް ވާހަކަޔަކީ ބޯލުމުގެ ކޮންމެސް ވަރެއްގެ އިޙްސާސެއް ފަހަރެއްގަ މި ސިކުނޑީގަ ނޫނީ އެ ހިތުގަ އުފެދިގެން ހިނގާދާނެ. މީ ވަރަށް ހަމަ ޠަބީޢީ ކަމެއް. ރޯދައިން ހުރި ހޫނުގަދަ ދުވަހެއްގަ އޭނަ އެ ފެން ބޮމުގަ އަލާ ކޮންމެސް ވަރަކަށް މި އިޙްސާސް އަންނާތީ އޭނަ އެކަމަށް ހިތުގަ އެ ޝުޢޫރު އުފެދިގެން ހިނގާދާނެ. އެހެންނަމަވެސް އެކަމުން އޭނަ މަނާ ކުރަނީ ކޮން ކަމެއްތޯ؟ މީ އަޅުގަނޑުމެން އަސްލު މިތަނުގަ މި ވިސްނާލެވޭ ޕޮއިންޓަކީ. އާދެ، އެކަމުން އޭނަ އެ ފެންތަށީގަ އަތް ލުމުން މަނާ ކުރާ އެއްޗަކީ އޭނަގެ ދީން. އޭނަޔަށް ދަސްވެފައިވާ ދީނީ އިރުޝާދުތަކާ އުޞޫލުތައް. މީ ހަމަ އަޅުގަނޑުމެންނަށް މި ފެންނަ ހަގީގަތަކީ. އެހެންމަ ޔޫސުފް ޢަލައިހިއްސަލާމަށް އެ ދިމާވި ކަންތައްތަކުން ވެސް އެކަލޭގެފާނު އެ އިޙްސާސްތަކާ އެކަންކަމުން މި ދުރަށް ޖެހިވަޑައިގަންނަވަން ދިމާވި ސަބަބަކީ އެކަލޭގެފާނުގެ މި އެކަލޭގެފާނު ހެއްދެވި ފަރާތުން އެކަލޭގެފާނު އުނގަންނަވައިދެއްވާފައިވާ އުޞޫލުތައް، އެކަލޭގެފާނު ބޮޑުފުޅުވެގެން އައި ގޮތް، އެކަލޭގެފާނު ކިބާގައިވާ ރިވެތި ޚުލްޤުފުޅާ ރިވެތި ސިފަތައް. މީ އަސްލު އަޅުގަނޑުމެން މިކަހަލަ ކަންތައްތަކުން މިންޖުކޮށްދޭ އެއްޗަކީ. އެހެންމަ ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް މިހެން އުޅެމުން ދާއިރުގަ ތަފާތު އެކި ކަހަލަ ކަންތައްތައް ކުރިމަތިވެގެން އަންނާނެ. ތަފާތު އެކި ކަހަލަ ޝުޢޫރުތައް އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދިގެން ދާނެ. އެއީ ނުބައި ކަންތައްތަކަށް އަޅުގަނޑުމެން ހުށަހެޅިގަތުމަށްޓަކާ މިކަހަލަ ކަންތައްތައް އަބަދުވެސް އަޅުގަނޑުމެންގެ ސިކުނޑިތަކަށް މި ވެރިވަމުން އެބަދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ކަންތައްތަކުން އެއްކިބާކޮށް އަޅުގަނޑުމެން ހަމަ މަގުގަ ބައިތިއްބާދޭ އެއްޗަކަށް ވާނީ އަޅުގަނޑުމެންގެ ދީން. އެ ދީން އަޅުގަނޑުމެންނަށް އުނގަންނާދޭ ކަންތައްތައް މީ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭ ކަމެއް. ތިބޭފުޅުންގެ ވާހަކައިން އަޅުގަނޑަށް އެނގުނީ ނޫނޭ ދޭހަވާ އެއްޗަކީ، މީހެއްގެ ހިތަށް ނުބައި ކަމެއް ކުރަން އަދި އެރިކަމުގައި ވިޔަސް އެއީ މައްސަލައެއް ނޫނޭ. ހަގީގަތުގަ މައްސަލައަކަށް މިވަނީ އެކަން ކުރުމޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް އެމީހަކު އެކަމެއް ނުކުރާ ކަމުގަ ވަންޏާ، އެކަމެއް ކުރުމުގެ ޢަޒާބެއް ނޫނީ ފާފައެއް ނުދެއްވާނެ. އެހެންނޫންތޯ؟ ޢަބްދުލް ޢަޒީޒް. އާދެ، ޖަމީލު، އަޅުގަނޑުމެންގެ ވާހަކައިން ހަމަ ތީ އަޅުގަނޑުމެން އަންގާދޭން ވެސް މުޖްތަމަޢަށް ނުވަތަ އެހުންތެރިންނަށް ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެން ނުބައިކަމެއް ހިތަށް އެރިކަމުގައި ވިޔަސް އެޔަކުން އަދި ޢަޒާބެއް ނުލިބޭނެ. ކޮންމެއަކަސް އަޅުގަނޑުމެން ބުރުހާނުގެ ވާހަކަ މިތަނުގަ، ولقد رأى، ولقد همت به وهم بها لولا أن رأى برهان ربه. މިކަމާ ބެހޭގޮތުން އަޅުގަނޑު ހިތަށް އަރަނީ ކުޑަކޮށް އަޅުގަނޑު ބަލާލާފައި ދެން މި ވާހަކަ ނިމުމަކަށް ގެންދަން ޖެހޭނީ. އަޅުގަނޑުމެން ތަފްސީރު ޢިލްމުވެރިން މިކަމާ ބެހޭގޮތުން ވަރަށް ގިނަ ވާހަކަތައް ދައްކާފައި އެބަހުރި. އޭގެ ތެރެއިން ބައެއް ބޭފުޅުން މި ވިދާޅުވަނީ އެ ބުރުހާނެއް އެއީ، އެ ބުރުހާނަކީ މި އޮތް ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ކުރިފުޅުމަތީގަ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް ސިފަ ވެގެން ދިޔައީއޭ. އަނެއް އަދި ހަމަ އެހެން އެބަ ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، މި މަލާއިކަތެއްގެ ޚިޔާލު ނުވަތަ މަލާއިކަތެއްގެ ހިޔަނި އެ ސިފަވެގެން ދިޔައީއޭ. އަނެއްބަޔަކު އެބުނޭ ނޫނޭ މިއޮ އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ އެ ފާރުގަ، ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا. އާޔަތުގެ އެކުލެވޭ މާނަޔަކީ، ތިޔަބައިމީހުން ޒިނޭއަށް ކައިރި ނުވާށޭ، އެއީ ވަރަށް ނުބައި ކަމެކޭ، އަދި ދިޔުމަށް ގޯސްވެގެންވާ މަގެކޭ. އާދެ، މި ވާހަކަތަކަށް ފަހުގަ އަޅުގަނޑުމެންނަށް އަދި މި ވާހަކަތަކަށް ރައްދު ކޮށްފަ ބައެއް ބޭފުޅުން ލިޔުއްވާފަ އެބަހުރޭ. އެއީ ހަގީގަތުގަ މިއިން އެއްވެސް ކަމަކީ ދަލީލެއްގެ މައްޗަށް ބިނާވެފައިވާ އެއްޗިއްސެއް ނޫނޭ. މި ހަމަ ދެކެވިފަ ހުރި ވާހަކަތަކެކޭ. މި ވާހަކަތައް ގިނައިން ޒިކުރު ކުރެވިފަސް މި ފެންނަނީ އިސްރާއީލީ ރިވާޔަތްތަކުގެ މަތީގެ. އަދި ބައެއް އެއްޗިއްސަކީ ހަމަ ޚިޔާލެއް، ބައެއް މީހުންނަށް ފެންނަ ފެނުމެއް ލިޔެވިފައި. އެހެންވީމަ މީގަ ދެންމެ މޫސަވެސް އެ އިޝާރާތް ކުރި ފަދައިން އަސްލުގަ މީގެ ބުރުހާނަކީ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އީމާންކަމޭ. އެކަލޭގެފާނަށް އިޙްސާސްވެގެން ދިޔަ ދިޔުމޭ އެއީ ބުރުހާނަކީ. ހަގީގަތުގަ އެހެން ވެދާނެތަ މޫސަ ވިދާޅުވިހެން އަސްލު ފެންބޮވައިގެންފަ ހުރި ރޯދައަށް ހުއްޓަ ފެންބޮވައިގެން މީހާވެސް އޭގެން ރައްކާތެރި މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ކަމަކަށް ވާތީ. އެހެންވީމަ ޔޫސުފް ޢަލައިހިއްސަލާމް ވެސް މިކަމުން މި ދުރުވެގަތީ އެއީ ގޯސް ފާޙިޝް ޢަމަލެއް ކަމަށް އެކަލޭގެފާނު ހިތްޕުޅަށް އަރާވަޑައިގަތުން އެއީ ބުރުހާނަކީ. އަންވަރު. އަދި މި ތި އާޔަތުގެ މާނާގަ ޢަލީ ބިން ޙުސައިން ބަޔާން ކުރައްވާ މިއޮތީ، މި އެކަމަނާ އެ ކޮޓަރި ތެރެއަށް ވެދެވަޑައިގެންނެވިއިރު އެތާ ހުއްޓޭ ބުދެއް. ދެން އެކަމަނާ މި ހެއްދެވި ގޮތަކީ ފޮތިގަނޑެއް އެ ބުދުގެ މަތީގަ އެޅުއްވީއޭ. ދެން ޔޫސުފްފާނު ވިދާޅުވިއޭ ކީއްވެގެންތޯ އެކަމަނާ ތިގޮތަށް ތި ކަންތައްތައް ކުރެއްވީ؟ އެހިނދު އެކަމަނާ ވިދާޅުވި ތިމަން ކަމަނާ ލަދުފުޅުގެން ވަޑައިގަންނަވަމޭ އެ ބުދަށް ފެނިދާނެތީ. ދެން ޔޫސުފްފާނު ވިދާޅުވިއޭ ތިމަންނަ ލަދުގަތުން މާ ހައްގުކަން ބޮޑުވެގެން ނޫން ހެއްޔޭ؟ އާލަމްތަކުގެ ރަސްކަލާނގެ، އެކަލާނގެ ތިމަންނައަށް ހުރިހާ ކަމެއް ބަޔާންކޮށްދެއްވާ، ހުރިހާ ކަމެއް އުނގަންނާދެއްވި ރަސްކަލާނގެ. އެހެންމާ އެކަލާނގެ ތިމަންނަ މާ ލަދުވެތިވެ މާ ބިރުގަތުން އައުލާކަން ބޮޑުވެގެން ވެގެންވޭ ނޫން ހެއްޔޭ؟ މިހެން ވިދާޅުވެފަ އެކަލޭފާނު ކޮޓަރީގެ ދޮރާ ދިމާލަށް ދުވެވަޑައިގެންނެވި ކަމަށް. ނިޒާރު. އާދެ، މި އަޅުގަނޑުމެން މިހާރު މި ފާހަގަކުރަމުން ގެންދާ ނުކުތާއަކީ ހަގީގަތުގަ މި ވަރަށް މުހިއްމު ނުކުތާއެއް. ސަބަބަކީ އިންސާނާގެ ހިތުގަ އުފެދޭ ފާހިޝް ޚިޔާލުތަކާ އެއްގޮތަށް އަމަލު ކުރުމާ ނުކުރުމުގެ ވާހަކަ މި ދައްކަނީ ނޫން. އެފަދަ ޚިޔާލުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން އަމަލު ކޮށްފިނަމަ އެޔަށް ﷲ ޢަޒާބު ދެއްވާ ކަމަށް، އަދި ނުކޮށް ދޫކޮށްލައިފިނަމަ އަޅުގަނޑުމެންނަށް ހަމަ އެގޮތަށް އެ ހިތަށް ނުބައި ކަމެއް ގޮތުގަ ހިތަށް އެރުވި ކަންތައް ނުކޮށް ދޫކޮށްލުމުން އަޅުގަނޑުމެންނަށް ﷲ އެބަ ސަވާބު ދެއްވާކަން އަޅުގަނޑުމެންނަށް މި އެނގޭ އެއްޗަކީ. އަޅުގަނޑު މިތަނުގަ ފާހަގަކުރަން މިއުޅެނީ މި ފާހިޝް އަމަލު އާދެ، ޒިނޭ ފަދަ އަމަލުތަކުން އެއްކިބާވުމަށް ޔޫސުފްގެފާނަށް ވެސް އެ ދަސްވެވަޑައިގެންފަ އެވަނީ އެކަލޭގެފާނު ބައްޕާފުޅުގެ އިރުޝާދުތަކާ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް އެނގޭނެ އެއީ ނަބީ ބޭކަލުންގެ އާއިލާއަކުން ވަޑައިގެން ހުންނެވި ބޭފުޅެއް، ހަމަ އެގޮތަށް އެފަދަ ނަބީ ބޭކަލެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އުނގަންނާ ދެއްވުމާ އެކަލާނގެ މަތިވެރި އިރުޝާދުފުޅުތައް މީގެ، އިރުޝާދުތައް މީގެ އެބަ ހިމެނިގެންދޭ. އަޅުގަނޑު ހަނދާނަށް އާދޭ މިވަގުތުގަ މި އަޅުގަނޑުމެންގެ މިއަދުގެ ޖީލުތައް ވެސް މި ހުރިހާ މި ވާހަކަތަކުން ވެސް ޢިބްރަތް ލިބިގަންނަ ގޮތަށް އަޅުގަނޑުމެންގެ އުއްމަތުގެ ނަބިއްޔާ ވެސް މި ފާހިޝް އަމަލާ ބެހޭ ގޮތުން ވަރަށް އަގުހުރި ފިލާވަޅުތަކެއް އަޅުގަނޑުމެންނަށް ދެއްވާފަ. އެހެން ހާދިސާއެއް އަޅުގަނޑު މިތަނުން ހަނދާން ވަނީ. ހަނދާންވާ ގޮތުން މި އެއްފަހަރެއްގަ ކީރިތި ރަސޫލާގެ އަރިހަށް އާދެ އަލަށް އިސްލާމްވި ޒުވާނަކު. އެހެންނޫންތޯ؟ އޭނަ އައިސް މި ބުނަނީ ކީރިތި ރަސޫލާ މި ދަންނަވަނީ ތިމަންނައަށް ޒިނޭ ކުރުމުގެ ހުއްދަ ދެއްވާށޭ. އެ ޒުވާންކަމުގެ އެ ވަރުގަދަ އިޙްސާސުގަ އެ މި އެދުންވެރިކަމުގެ އިޙްސާސް ގަދަވެ، އޭނަޔަށް އެފަދަ ކަމެއް، އެ ކަންތައްތައް ކުރުމަށް މަގުފަހި ކޮށްދެއްވާތޯ ރަސޫލާއަށް އައިސް އޭނަ މި އެކަމުގެ އިޒުނައެއް މި އެދެނީ. އާދެ، މިހާ ހިސާބުން މިރޭވެސް އަޅުގަނޑަށް މި ޖެހެނީ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލަން. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ސިލްސިލާގެ މި ވާހަކައިގެ ނުނިމޭ ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން މިރޭ މި ވަކިވަނީ. ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުޙައްމަދު ތައުފީޤް، ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.